অগে বারইয়া কিতা কয় জানো নি? কয়, "ও বাবা, ভাইরে আইজ মুসলমানি দিলাইরায়, এক সপ্তাহ পরে কিবা আমারে দিতায় পারো। তে থামো, ওইগুরে দিও না, আগে আমারে দিলাও, কাইল দেখলে এক খরচ অইযিবো।" আজানে উঠিয়া কয়, "দূর খান্নাসর ফুড়ি, ইগুর আগাবায় ধরার আছে, তোর যে নাই ধরবার।" তে তুমি যে এমন কথা ফার দিলায় আমারে, তুমার তো ধরার রাস্তাও নাই। হ্যাঁ? তে তুমি কেমনে আমারে কাটতায়? এরপরে এখানে উপস্থিত আমার মৌলভীবাজার শ্রমিকর নেতা, জননেতা রুনু ভাই সভাপতি সাহেব এখানে উপস্থিত, তান বন্ধু পার্টি সহ লইয়া এখানে। আমি বেটিরে আঙ্গুল দিরাম অখন, দেওয়ার বাদে প্রশ্ন একটা করমু। অততা করে আমি এক বেটার ফোনাইনো কত বেটাইন দেখো চাই। কয় আমারে কাটি লইতো বুলে, চিন্তা কররায়নি সাহস। না রে বো, তুমরা বেটিন্তর পাওয়ার অখন, বেটি ক্ষমতা পাওয়ার আছে, পাওয়ার আছে। আখলিয়া শিয়ানা মানুষ তো। ধরো দেবো 12.5 স্কেলো ধরো, দেখি গলা রইছে নি। আবার